Si mawanda sara gandawa kapilang miwa nevatam. Duduna ka purikaro mokade zeta bongname. Si mawanda sara gandawa kapilang miwa nevatam. Duduna ka purikaro mokade zeta bongname. Si mawanda sara. Si si sangka nui ma si ang Si mawanda de da sari jwa chiro mu ya ma Agandawa bengin zwan guihin lang ma Bian tang jwa chiro mu ge yue Kabila mi wane kabila wo Dula dwa zi minne di I anni maha wong doji adonai Dudu naga pure karo Vaki unwe nunghe diomye Ate ngā yāyaham dādo Dāyā un yong dāyā shesong sanlā bongo Unchong bachang yam adipiwe Watan watan do deyā shuisi So yung mi hu shuan jīna longgaren tong tainiro mūdo miya svāpeyādi Zeta bongna me zeta neka Sanya jajong ne yong ladhi ne nai Mokha de ashe longata Udi achem ma la wangta ladhi shiro Sangawa la bre zeta mbu miya bata ma zani kam Dada dati bi wa lage ni te ne ne mi te ti te Sankwa la bre se dang sa cha wala tay anna ye wa panya cha piu ye Bhunya bhatama zani kang miya bhi ma Vihin muyang bhatama zang bongo tan yao Wale ge ta mi bhya ta tao chen Thu sa lao yong no ayang hai Da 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 ti bi e di ba se da go he chen Da jay ka sa Na jay, long jay, le jay, ngā jay, chau jay ya sūdho jāo. Nītai nītalo na gā nāmyā jamā tūrādo nīnyāra jēsī vēlā dīshīro. Nēmī te bode, nēmī tā yobvā khayā kūrāmyādi. Chī te dharavādo, nāp jamādo zēyāk nē alai pēnsi yōsvā. Yatana nele me yue ti la sen Raghi natam braipa sam dhobi nien sa vivarakam Mahajivandu mungla nam viteka nien sa sulakam Duvotakandu vandhanam pura bedin sa bhaktinam Votam bhikhu nama sekhi tamayam nama dadana Ātāṁ sīvē yāvlātō nābhyamā pāṅdhūtun Rāgīnāṁ yāgāsī yāyipyopvā nābhyamā miyādhu āp Parībāsāṁ yāgākīn bhyāyāhaṁ yākṣeciāṁ ācīngāṁgō Sūpāṁ phobhyāyātāṁ mā parībāsāni yātlākō Dādīnīn sā dādāsī yāyipyopvā nābhyamā miyādhu ākā Vivada gangalaha vivada sadi shibha Thutiyadu Chinshapshi chinwa jangyengho Ling ling po bhyadi galaha vivada dhoutangho Mongla nang mohasiya jyopwa nabhyama miyadu aga Mahajivang vaisayu swanyi dhudu vanyu pokala dhoutang malem Shungcha chimwam yabong langho Khwajam Sikya Phobhyaya Pshati Mahabhyuha Toko Vita Kanandu Vita Siyakyomya Namyane Vita Siyakyopwa Namyane Bhatamasam Bhunga Bhyamamyadu Aga Sulakam Dethi Jitu Thodaturo Ayutaku Aswabhyuyetu Ayuhong Ayuhohu Bukhanyin kong suelang bongo long song jana Nyung po bia di sula yuwa zoutang o
ฟัดดานันดูตระสิยยอมญาเปียวปัวนะเปมาญาตุอากะตุวะตะกังวะหันตะโพไสกะปฏิบัติโกสัสสะพอปะติตุวะตะกะอะมียาโลอะกุฏังโกโพธิเนสะปัญญาเสยเปียวปัวนะเปมาญาตุอากะปุราเบดังขันธาตุภีมะเตนีกะ ลงลีตึกขาปิสงยาหุก้องซวาพอปะติปุราเบดอะมียะระตุฏฏังโกวะตุงเสยไฉ่ฉอบาไลติอาภิญฮอจาโดมุอันโดงาภิกขุนังโทญะมะซวาสีเวลาติเมมานิณะปริตตะโกตัตตะทินทินมะติญญาติโรยะหันโดทุอะ ธรรมยังกะลุงนะกานัญญะอะเปมาตุราป้องโกเตตันโทสีเวยอกละนะเปมาโตอิสิทธะกัลลาดาสนนะทังพะยามะสวาโดตุงาเสยะติญญาถุยปะจะเปซวะหุอายะชุนลังขันจังโดสิทธิ์ผิดสิยะจิงอะโจงา เนตันโตสิเวยอกละนะเปมาโตอินามะตัตตนะอมีนามะหญุพอปะจิงภิ่นตมยังกะลุงนะกะนะญะเปมาตุราป้องโกเอกขาติอีตุอีมีลายอกติหุไม่ยีตะกาจาโรมุแกเลยภิ่นเสียรออุบุเยเรโซรา สัญญัมปิญญานิเนปาภิเนรสาลุเปลุเปียวมาเลยเวปูก้องเนี่ยญาติฤทธิ์เนี่ยตู้ซอตู้อฉิญจ่อเปลี่ยนปี้รอเปียวใหม่ป้อนามิคานีนะยิเสวันตมาภิตมโยกะทังกัลลาเดงติสสะดีเปนะเนตังปิตาดีโตปิวา นามิคานีนายิเสวันธรรมาภิตมโยกะทังกัลลาเดงติสสะดีเปนะเนตังปิฏาดีโตปิวายิเสวันยะติเอวันอะเกยฤติยินโลผิดติชิโตนามิคานีนาอีตุอีมีลายอกติหุไม่ยีตะกะปยาฆาญะภิ่น ธรรมาภิตมโยติสสะลีบาเตยาติภิ่นจวดังวนญินติกะทังโหติเปรุเปปงภิ่นไหนตงเล่นนี้ดากะสวรกะมะกะมีเดอะตังนิตังสีเวยอกลาโทนะเปมาโตอิกัลลาเดญโยมีถุยปะโหพอจาทะภิ่นอายะชุนลังจังขันโลเสนูญญะโลเส นิวรณกิณโลสิตัจจวโลสิจีลินโลสิผิชิจะติโกญัตตวะอาติยานุเตยอัตถาฐานะญังลมิญภิอกงวะสิงติญญโนมุกีฤทธิ์ทิสสะดีเปนะทิสสาเลเจทิสสาเลเจสัจจังนะโกเปเปทินชาโหพอจาจิงภิ่นละกาว โซระกะปิโลดะปุคคุญญากะเมจินดากะนัมเมรีชอบเปียวยินเบนะลุปี้รอติสสาลีบาเตียาติญญ์บาตะเมียตุมาจั่วตั้งวนมะเลลุดีโลเมียเสียชิเมบုံโกเลเปียวไลอะกุเปียวดากะผีดากะนะนี้ผีบะเนะเบนะลุปี้รอนัมเมรีชอบเปียวดาเนเบนะลุปี้รอดีนัดดิเอ่อเมผู่ยะมะเลลุเมดิรอซอโรเปียญญีอะอะทะกะทาไต ตาตาเยปิภิบะเอริสีเวยอกลานะเปมาโตอิอมีอมิโอสะดิโกเปียวปะทะภิ่นอลุญชวนล้องวาเหมี่ยวโตสิทธิ์ชิเนจะเดอายะชวนล้องจังขันโตสิทธิ์นูญญะโตสิทธิ์นิวรณะกินเนสิทธิ์ตัจจวะโตสิทธิ์ยีลินโตสิทธิ์ โซ่กันละสิทธิ์มุตุสิทธิ์วินิวรณสิทธิ์อุตตกสิทธิ์ปตัณณสิทธิ์โซ่เนี่ยนิวรณะ5แจกกินနေတဲ့စိတ်အစဉ်ဘုရားကိုတော်မြတ်အာရိယ ानु တရားရွှေညာတော်နဲ့မြင်ပြီးတော့သစ္စာ4ပါးတရားဟောတော်မူတဲ့အတွက်
ธรรมาภิตมิยาลูกขอได้จตังวัญญะจินมาลูกปฐมานี้ก็ดีลูกพี่บาดุติยานี้ดาวปฐมานี้ก็เนตันโตสีวินยอกลานะเปญมาโตอิกังสาเรอีမျိုးมีถွေปะหอพอจาจินဖြင့်หอพอจาทะเพอายาชวนลำจำขันโตสิทธิ์นุญญันโตสิทธิ์นิวรณากินโตสิทธิ์ แต่จวนโดสิทธิ์จีลินโดสิทธิ์ผิดชีจะดิโกญัตตวะอาเตยานุเตยอัตตาธารณะญาณญิญภิกขุงสิอังติเมนโนมูลละล้วยติสสะดิเปนตะติสสะ4เจ็บเสฉองเนกโกเปเปทินชะหอพอจาจินภิกขะกาวนอกตะนี้กะวาตะนี้กะเนตันโทสีวิยอกละนะเปมาโตหิปีตาติโตปิ ปิติเตยปัสสัตติเตยทุกขเตยตมาติเตยยถาภูตะญาณมะเมญวิรากะญาณมะเมญวิมุขสนะญาณมะเมญวิมุขตะขอได้ปุญญามะเมญวิมุขติญาณะดัตตนะขอได้ปิสโสขณะญาณอเมญไตอองอีอสินโสโพธิปัจฉิยเตยะโหทินชาภิเช่นภิเช่นธรรมาภิตมโยติสสะ4บาเตยะติเมญจตังวนไทญินติโหติอีโตอีบงภิไทตงอีลุม่วนเนียกะนิปิอเมยอภิยอสโรพะยาจีกะยี่แท้ตั้วบะอะกุนี้กะบาเปาะตูโรเยญะนงเหรีเยนังเหรีโหทุบพอเปาะได้ด้วยอิมตังอายะวันตาภิเช่นปิติภิเช่นปิติภิเช่นต่อบาภิ บิดิภิเยกูเนี่ยสิทธิ์ยินชัญญ์ปัสสัตติปัสสัตติภิกขะยอปัสสัตติภิเยกูสิทธิ์ยิชันตาจินสุดะทุกข์ဖြစ်တယ်ထိုနှက်ပြမာရိရဲ့တန်တမ်းအဲ့ဒီလိုဒုက္ခဖြစ်ခြင်းကြောင့်စိတ်တည်ခြင်းမှုခေါ်တဲ့သမာဓိဖြစ်တယ်အဲ့ဒီသမာဓိဖြစ်ခြင်းကြောင့်ယုံနံဓမ္မသင်္ခါရတို့ရဲ့အနိစ္စဒုက္ခအနတ္တသဘောကိုပေါ်ပေါ်မြင်တဲ့ယထာဘူတဉာဏ်ဖြစ်တယ် ยัตถภูตัญญังยอกยุคนันตะญีโกเรนิพพิทาขอโดอัตถวิปัตตนาญาณนิဖြစ်တယ်นิพพิทาขอเดอัตถวิปัตตนาญาณนิยอกวิรากะขอโดเมญญ์ဖြစ်တယ်เมญญ์ปอจิงยอกเมยิอาชาเมมาวิมุตตะขอโดปุญญ์ဖြစ်တယ်วิมุตตะขอโดปุญญ์ဖြစ်จิงยอกวิมุตติญาณะทัตตนะขอเดปิสสกะนาญาณนิဖြစ်တယ်တဲ့ ဤယခုပြောတဲ့ပိတိပတ္တိသမာဓိသုခယထာဘူတညံဝိရာကညံဝိမုတ်တညံဝိမုတ်တိညာနာဒသနညာဆိုတဲ့ဒီညံစီတွေအစဉ်တိုင်းဖြစ်ခြင်းကြောင့်ဓမ္မာပိသမယအကြီးဖြစ်ပါတယ်ဒါကိုနေတံတို့စီဝေရောက်လာတဲ့ဗျာမာတို့ဤပိတာတိတောပိပိတိကအစဝိမုတ်တိညာနာဒသနတိုင်အောင်သောဘောဓိပက္ခိယတရားအစဉ်ကောင်းစွာလင်းလင်းထင်ထင်မြင်မြင်ကြောင့်လေ ธรรมาภิตมโยติสสะ4บาเตยาติเพียงจตังวัญญินิโหติอีนิอีบงขึ้นไหนตรงนี้ตัตตมะภิโนอัฏฐานิตุมิงคลังวะระตังอีรังโหตาบังวิสรังโตตรงเทวาตันตังปะนามะโบตัตตมะโทตุมหาตมยะตุฏโฐโกโกโยจีวิวนายุเจ็บมะยะมานัตตุ မပြတ်နေတဲ့ဝမ်းမြောက်ခြင်းဟူသောအကြောင်းကြောင့်အဘိဓမ္မာထာနေသူဂေဟပဝေဒနာစသည်စုစုအသိမှုကိုပြုလုံရာရာအရာဌာနာတိုင်းတို့၌မင်္ဂလာမကောင်းပဲရှာစီဝါဖြင့်ကြောင်းကောင်းမှုမင်္ဂလာကိုဝဒတာဝဒံဒေနပြီးပြင်းတွတ်တွရွှေဆိုတဲ့ပုဂ္ဂိုလ်သည်ဤတံသုတ်တံသဗ္ဗမတု ชินิเตอติมหาตมยะตุฏโฑญะโกวะตะบังปิเพียงตุฏฺโฑยุสโสติเมหิอีตํตุฏฺตํยมานัตตุเลญญะโกโยอีมหาตมยะตุฏฺโฑโกโตตํตระจีปุญฺญายุจิงาเทวาแทยะยวะนัพพมาตุติตํตํธานํโททุฏฺโฑติตาชิเมนายะตุ วิสรังวิสรังดาจินลีลิบะมะปะตวาลาลิยะชิจากงอิโบตะเรตุมโมติงาโรบังโอวะชินกองโนตันตะตมะโทจัง
ดันดาดีตังโทโทชุอัญญะโตเจตุกงวะทูเนมจีจูลาวลงปี้ดงเมตะรอดังมหาตะมยะตังโทมหาตะมยะนามะตวนขอณัตโตฉินเนตะยาติตุฏฐะโกบะนามะปิเพียงจะตาโยปวาตะระเสยะบากงโซ เอวังเมตุตังเมกังกัมมยังภะคะวาตะเกตุวิหารตะติกัตติลาวะตุตะเมหิมหาวะเนมหาตาภิกขุสังฆีนาตะเตเอ็งกัมมะเตหิภิกขุตะเตหิตะปิวะอะระหังเตหิดาตังกะโลกะดาตุหิเทวดา ยิบุญญีนาตังนิปฏิฏฐาหวนติภะคะวันตังทัตตนายาภิกขุสังฆังสาอะถาโกสะตุงังทุกขวาสะกายิกานังเทวตานังเอกาทโหติอะยังโกภะคะวาเนกิตุวิหารติกัตติละวะจุตะเมมหาวะนิ มหาตาภิกขุตังนาตะเตวิงกามะเตหิภิกขุตะเตหิตัพพิเยวะอะระหังเตหิดังนั้นอิตาโลกะกาตุหิเทวตายิบุญญีนาตังนิปฏิฏฐาหวนติภะคะวันตังทัตตนายะภิกขุสังฆังสายังนูนะมะยังปิ เยนะภะคะวะเตตุปะสังฆะมียามะอุปะสังฆะมิตวะภะคะวะโสตังติเกติสิกังกาสัมปะติยามะติอะถาโคตาเทวะทาวิยังทาปินามะบะละวะปุริโตตะมิสิกังวะบาหังปะตาริยะ ปะการิกังวะบาหังตะมิงเตยะเอวามีวะทุกขาวะตุเอวิรุอันตรายิตังภะคะวะโตปุราโตปาตุระเยโตอะถะโคตาเทวะทาภะคะวันตังอะภิวาเทตวะเอกัมมังอะจารุเอกัมมังจิตาโก เอกาเทวดาภะคะวะโตสังฆิเกอิมังกาจังอะปะติมหานมโยปวนะตะเมเทวกายาตมังกะนามอะระจังมาอิมังธรรมะตะมะยังเดกีตาอิอะปะราติกะสังฆังติอะถาโกอะปะราเทวดา ภะคะวันโตสังฆิเกอิมังกาจังอะปะติสันตระภิกขะวะสะมาทาตุสิงฆะมัตตะโนหุสุขะมะกันตุสารทีวะนิทานิเกตวาเอกริยานิเรกันติปะนิฏฐาติอะถาโกอะปะราเทวะทาภะคะวันโตสังฆิเก อิมังกาจังอะปะติสิทธวาทีลังสิทธวาบาลิกังเอกาทีลังอุสสะมะเนกาเอกรังติสุจาวิมลังสกุมาตาสุจันตาสุตุนาคาติอะถังโกอะปะราเทวะทาภะคะวันโตสังฆิเกอิมังกาจังอะปะติ ยิ่งเกิดที่โกดังกลางกระดาษนี้นาเอกมิกันที่อบายภูมิมหายามานุสันติหังเทวกายังมณีบุรีสันติอัตถโกภะคะวาเบิกุลามณีติเยวังเยนะเบิกวีดาตาตุโลกาตาตุ
Atagunga gudu wa galandagi bikariwa
Ah.